이치란 라멘이 신세계 백화점 그 저 시기에 그 팝업이 열렸더라고. 팝업 스토어가 생겨가지고 이치란 라멘을 샀더니 달력을 주더라고. 맛있었어 되게. 끓여 먹어봤는데 너무 맛있어. 금액은 솔직히 진짜 그냥 사 먹는 것보다는 싸지. 사 먹는 것보단 싸겠지. 그리고 내가 일본을 안 가봤으니까 비교는 할 수 없지만 그냥 평범한 라멘집 가서 먹는 것보다는 집에서 이 맛을 느낄 수 있다고? 너무 맛있었어. 자, 뭐 종이 달력이 들었다는데 한번 까볼게. 뭐 풀칠도 하고 해야 된다는데 풀 필요하면은 그냥 안 만드는 걸로. 아, 일본어로 돼 있고요. 씨발 안 보이는구나. 해석을 못 하겠다. 2024년 달력. 설명서 간단. 약간 이 미니어처 같이 생겼는데 이게 달력이라는데 여기가 달력 부분인가 보다. 국물이 액상적이고 저기가 들어있어. 그 고춧가루 같은 약간 신라면 스프 같은 그런 느낌으로. 근데 이거 못 만들겠다. 이거 보여주면서 만들려고 그랬는데 내가 카메라 2개 있으면은 만들겠다. 미니어처 가게 모양으로 이렇게. 너무 마음에 드는데? 진짜 달력이 24년 달력이 이렇게 들어있네. 만들까? 화면 내려놓고 우리 만들까? 그래, 우리 이런 거 막 만들었잖아. 이게 왜 풀이 필요하다고 하는 거지? 해? 만들어봐. 이거 캠을 내리면은 나를 못 볼 거 아니야. 그치? 여기다 상 같은 거 올려놓고 만들어야 되려나? 전우의 뱃살과 함께하는 반사판 내리고 전우의 뱃살과 함께. 뒤에 뭐 안 보이지? 뭐가 막 있네? 저리 가. 더 안 내려가네? 손캠. 좀만 더 가라. 안 되겠다. 정말. 됐어. 안 보여 이제. 이치란 라멘 달력 만들기. 너무 좁다. 어떡해 해야 니들한테 좀 보여줄까? 구성품이 이렇게 있습니다. 그 테이블 같은 느낌인데 이거는? 얘는 벽. 종업원도 있어. 그것도 있어. 홍등. 설명서. 나 내일 낮에 한번 가가지고 또 사오려고. 우리 저기 다다음 주에 본가 가는데 아버지 생신이어가지고 가가지고 가족들이랑 좀. 귀여워. 설명서를 꼭 굳이 봐야 되나? 자, 이거를 숫자가 적혀있네. 1번 여기 적혀져 있다. 1번 2번 3번 4번 5번 순으로 이렇게 뜨더라. 오케이, 확인. 1번을 풀 안 붙여도 되겠다.
안녕 안녕. 자, 1번을 뜯습니다. 일 번을 뜯고요. 뭘 뜯으라고 그 다음에? 아 이게 그건가 보다. 여기다가 야 건담 우리 길버트 오라버니께서 건담 조립할래? 라고 하셨는데 괜찮겠는데? 이렇게 가끔 이렇게 보여줘도 책상이 좀만 더 요만큼까지 빠져야 좀 보일 것 같은데 캠이 더 갈 수가 없어 뒤로. 이거를 뜯어. 그렇지 그렇지. 접어. 이게 뭘까? 접어서 이거를 여기다 넣으세요. 아니네? 아! 접어. 방송 접어. 얘를 이렇게 접으래. 얘를 접으면 이게 들어간대. 안 이뻐. 이 홍등 아니야? 접네. 접어. 이게 여기 들어간다네? 누가 오늘 방송을 접어, 얘들아. 이상한 양반들이네? 접어. 접어도 되는 거 맞아, 이거? 들어간다. 큐. 자, 접었고요. 내려. 약간 이런 느낌이 되는구나. 무슨 느낌이람? 이 설명서를 좀 같이 보여주고 싶다, 이거. 고마워. 내가 이거 찍어가지고. 굿. 10초 타이머 무엇? 내가 학교에서 벚꽃이 너무 이쁘게 펴가지고 일하다가 혼자 타이머 켜놓고 밖에서 사진을 찍었거든 엊그제. 그 10초 타이머 존나 뛰어가가지고. 멍청아, 너 카톡으로 보내놔야 내가 옮기지. 친구야, 이렇게 바보니. 보고 있으면 니들이 내가 뭔가 잘못하면 거기 아니야 막 이렇게 말해줬겠지? 카톡을 켜볼까요? 돌려 돌림판 화면 돌려. 당화면에 저장하고 같이 보자고. 응? 바탕화면에 어우씨 존내 크네. 아이고 오라버니, 저도 조립 중입니다. 이걸 어떻게 돌리지? 변환 180도? 아니지, 반시계 방향으로 90도. 그렇지. 시프트를 아니지, 알트를 누르고. 그렇지. 됐다.
자, 지금 1번까지 했어. 이 모양인데 너는 설명서를 밑에 걸 봐야지, 바보야. 화면에 설명서를 보고 있네. 이렇게 만들었단 말이지. 이거를 아이를 보이니 니네? 아이를 갖다 붙이라고? H를 넣는데 왜 I를 넣으라는 거지? 아, 얘가 I구나. 아닌가? 얘가 I 맞니? 이거 I라고 써져 있긴 한 것 같아. I? 디코에 올려보라고? 아, 저 설명서를 디코에 넣겠죠. 뭐야, 올린 것 같아. 사진은 그냥 개똥같이 찍었구나, 내가. 일단 올림. 얘를 왜 넣어야 되지, 근데? 이거 사람이잖아. 일단 쪼개보자. 어떻게든 되겠지. 뭐 아닌가? 아, 어? 아, 이걸 이렇게 붙이라는 건가 보다. 맞지? 이래서 풀이 필요하다는 거 아니야? 이게 뭐냐 대체 근데? 2번 제끼고 3번을 만들어야겠다 그냥. 3번 어딨어? A2를 만들자. 이거네. 이게 제일 크다. 이거 박스를 먼저 만드는 게 맞는 듯. 재밌네. 이렇게 가끔 만들어도 재밌겠다. 이거 버려. 1번 버려. 3번 가서 3번으로 갑시다. 에잇. 에잇. 접었어. 접었고 빵꾸를 내. 빵꾸를 내서 올려요? 빵꾸를 내서 올려. 이렇게 하라는 거 같아. 씨부래. 안 올라왔다고? 뭐 디코에 사진 저렇게 보내는 거 아니야? 뭐 엔터 쳐줘야 되나? 아, 됐나? 아닌데? 아하. 디코 쓰는 법 이제 알았어. 바본가? 이거를 뭐 옆에를 접으라는 것 같아. 접어봅시다. 늙은이라. 박스가 되어가고 있어. 아, 진짜 우리 어릴 때 이런 거 좋아했잖아. 막 이런 거 만들면은 아니. 오, 박스의 형태가 되어가고 있어. 아, 그래. 옛날에 이런 거 막 있었잖아. 오, 그릇이 되었어. 이거의 용도는 뭘까? A1을 여기다 꽂으라고? 아, 약간 계산대 같은 그런 느낌인가 이거? 아, 얘들아, 이거 그거임. 이거를 여기다 넣으라고 하는 이유가 있었어. 이거 종업원 모양이거든? 이걸 여기다 넣어놓으면은 내 생각으로는 그래.
이거 이렇게 올리면은 이라시자이마세 하는 거지. 이거 이제 올라가는 거지. 오픈! 가게 오픈이 이런 거였구나. 근데 이거 붙여야 될 것 같은데 이거 어떻게 붙이지? 오. 오. 자, 일단 접읍시다. 이거를 이렇게 놔두는 게 맞았네. 오. 침 발라? 오. 종업업 퇴근. 빠른 퇴근. 이렇게 이거를 갖다가 이제 여기다 꽂으래. 어디다 꽂지? 이렇게. 이렇게 꽂으래. 풀 없어도 되겠는데? 안 들어가요? 들어갔어. 오! 이거 앞에 칸막이 뭐냐, 이거? 그럴싸해. 여기다 써놔야겠다, 얘들아. 뭘 맞는지 궁금할 거 아니야. 이치란 라멘 달력. 사은품 달력 만들기. 제가 라멘입니다, 여러분. 두껍게 안 되니? 글씨 두껍게 안 돼? A3을 범죄자 같다고? 그러네. 얼굴이 밑에까지 좀 있어야 되는데. 아까 얼굴 좀 있었거든? A3이 뭐지? A3이 뭘까? 이게 A3이네. 볼드 없냐고? 이게 A3이거든? 얘의 용도가 뭘까? 이거를 여기를 이제 막으라고? 오. 아하! 허접해. 이게 달력이 어떻게 되냐? 달력이 있긴 해, 실제로. 여기 달력이 있거든? 뭐야? 잠깐. 24601 면회다. 바뀌는 지금 내가 엄청 기대했거든? 여기 그림 보면은 약간 무슨 느낌이냐면은 봐봐. 이거야, 이거! 나 이 뒤에까지 같이 있는 건 줄 알았더니 요거네. 코딱지만한 거. 뒤에 배경 어디서 학교에서 적어야겠다. 학교에서 배경지 여기다 뽑아가지고 요만하게 해놔야겠다. 여기다가 천막 좀 쳐놓고. 뭐야! 걔 허접한 거였는데. 의자도 없어? 의자 만들어줘야 될 거 아니야. 라멘은 있겠지? 이 중에? 있네. 라멘 있다. 근데 이 원판이 어떻게 그림이 의자가 있어? 근데 어디까지 했지? 4번까지 완료했어. 5번 결착을 하래. 5번 B1이랑 B2를 찾으라는데? 아하, 이게 B1이고 이게 B2야. 모델 의자 있다. 의자 있어. 이게 의자인가 보다. 수영복을 샀는데 모델분이 안 왔어. 이렇게 하래.
아, 의자 심지 이런 거구나. 이게 아니야? 이거 아니야? 이렇게 아니야? 아, 찢어라! 아, 좀 찢으래. 좀 찢으래. 살짝. 아니, 그러면 자기들이 좀 틈새를 만들어 놓으면 되는 거 아니야, 이거? 그, 약간 찢어지게 돼 있네, 이게. 칼집만 나 있어, 칼집만. 좀만 더. 봐봐, 봐봐. 여기 보이지? 보면은 약간 여기 봐봐, 여기 보이지? 여기 틈새가 살짝 칼집만 나 있거든. 근데 잘 안 들어가. 잘못하면 좀 뭉개지는 느낌인데. 칼 이런 거 하는데, 아, 어린이들도 만들 수 있는 그런 거 아니야? 이거 가지고 칼 가지고 하겠니? 나 눈썹이 하나 밑으로 막 점점 처지는 것 같은 기분인데 저거 뭐야? 진짜였군. 아, 얘들아, 나 알아버렸다. 나 알았어. 나 설계자 중에 나 이게 뭔지 알았어. 이 배경이 잠깐 눈을 돌렸더니 이 판때기였어. 이거 케이스임. 배경지가 이거였어. 어쩐지 겁나 딱딱하더라 이거. 박스 중에서도 좀 단단한 재질이거든. 이걸 이렇게 놔두고 이걸 아! 아, 그래서 색칠한다는 말이 이런 거였구나. 그래, 막 풀도 필요하고 색칠도 막 한다 막 이런 얘기가 있었는데 이거를 색칠을 해야 되네. 그럼 우리 색칠하는 것까지 할까 오늘? 오늘 우리 아트 방송하는 거지. 아트. 너 색연필 물감은 있으니까. 있지. 자, 의자 일단. 3번, 아니 5번을 만들었고 F1부터 F4까지 원판을 뜨더라. 뜨더라. 야, 니네 잘 보이게 화면을 어떻게 안 되나 이게? 이게 다야. 그냥 봐. 이거 아니야. 내 화면이 이쪽으로 더 넓어지긴 하는데 옆에 잡스러운 게 많아가지고 내가 잘랐거든. 모공만? 제 모공을 봐서 어떻으시? 하나 비었다 얘들아. 야, 의자 가운데 십자가 모양 이거 뜯으랴. 의자의 심지가 여기에 들어가 박힌다 이거지. 아, 머리 잘 썼다 그래도. 야, 라면을 샀는데 이걸 준대. 어? 얼마나 주냐. 아야, 우리 지역에 있는 그 신세계 백화점에 이게 들어왔더라고, 이치란 라멘. 근데 14일까지 판매한다 해가지고 내일 일찍 깨면 한번 가서 또 사오려고. 자, 들어갑니다. 뭐 하나가 없는데? 아, 이걸 붙여야 되네. 이렇게 두꺼워졌어요. 결착 도킹. 버려 이거. 아, 들어가긴 하네. 들어간다. 맛은 생각보다 괜찮았어.
국물이 너무 맛있었어. 의자, 미니 의자. 뚜껑을 붙여야 되는데 본드로 붙여야 되나? 의자. 이렇게. 아, 1인석! 1인석이네. 아, 1인석인데 이렇게 종업원이 바로 앞에 있다고? 이거 좀 아닌 것 같은데. 그네, 여기 위에 좀 다듬어야겠다. 조금 꼭다리가 좀 이렇게 튀어나오네, 여기. 캐릭터? 근데 살림살이 하도 많아가지고. 아, 여기다. 이렇게? 보이지? 라면 하나 주세요. 이가 엉덩이가 너무 빈약해가지고 앉을 수가 없어. 이런 식으로 여기 이렇게. 아, 씨발 배고픈데 라면이나 좀 먹고 갈까? 이라치자이마세! 이렇게 하는 거. 좋네. 자, 의자 만들었고 등이 있네, 등. 아, 이게 등이구나. 이 동그란 게 등이었어. 아닌가? 아, 그릇이네, 그릇. 아, 그릇이야! 얘들아, 이거 그릇임. 이거. 내가 그릇을 만드는 거임. K1부터. 하하. 그렇지. 아, 이게 라면이네. K1부터 K6까지 있다고? 그러네. 이렇게. 아, 얘네 가운데 다 뚫어야 되네. 너무 귀찮고. 재밌다잉. 점점 두꺼워지고 있어. 풀이 진짜 필요하겠는걸? 풀 사올까? 그 책상이 점점 지저분해지고 있어. 그 허연 박스 가루들이 막 나오네. 라면 그릇 못 놓겠는데 이거? 풀어놓고 테이프만 있네. 오, 라면 그릇. 라면님. 자, 대충 라면 올려. 귀엽다! 주문하신 라면 나왔습니다. 괜찮은데? 아, 나 존내 똑똑함. 이렇게 잘 안 보이니까. 2460에 써줘. 지금 이런 느낌이. 그 다음에 라면은 이 친구가 하나만 시킨 게 아니야. 두 그릇이 나왔어. 두 그릇. 라면이 아닌디요? 뭐지? 놀이먹개? 한자야 하나는 놀이머시기 개라고 써져있어. 놀이먹개가 뭐냐? 잠깐, 그릇이 하나 더 있는데 이게 뭐지? 차슈 같은 거 올라가 있고 까만데? 얘도 그냥 라면인가? 아, 얘는 그냥 돈코츠 그 라면이고 얘는 뭘까? 풀 있어야 완성하겠는데 이거 그냥 완성 안 되겠다. 보여줄게. 약간 요런 느낌? 이거 허연 게 차슈 모양이고
M1이 뭐야? 아, M1, M2. 아, 뭐 계란도 시켰어? 야, 이 친구 돼지네. 이 친구 돼지. 이거 계란까지 시켰어. 이렇게. 아, 귀엽다이. 아, 그러게. 풀 없이 이대로 박스에 그냥 넣어놔야지. 저붐 없냐, 저붐? 젓가락 어디 갔어? 젓가락이 없는데? 아, 메뉴판! 메뉴판 있어. 귀엽다. 그래, 이런 거 있으면 귀엽겠다. C! C 어딨어, C? 아, 아하! 아하하! 아! 아! 젓가락입니다. 네, 할머니가 옛날 저분 갖고 와라. 아하! 아! 이거를 자, 여기다 이렇게 걸쳐 놓으면은 이 가운데 구멍 뚫어가지고 이렇게 해놓으면은 젓가락으로 약간 이런 느낌인데? 어떡해? 나 진짜 마트 가야 되는겨? 지는 뭐지, 지? 지가 뭐지? 지랄인가? 지를 알았다. 아! 조세핀 이가리? 야, 이거 완성시켜서 조세핀 여기다 앉혀보자, 그러면. 개짱인데? 이게 지야. 달력을 여기다가 꽂아놓으래, 그냥. 그런 거였어. 이 원판떼기들을 뜯어가 달력을 얹으라. 조금 아쉽다 진짜. 잠깐만 잠시만요. 11월 12월 10월 9월 어딨어. 9월 8월. 아, 달력을 이렇게 어렵게 보라고? 이거 너무 작아가지고 잘 안 보이겠는데? 귀엽긴 해. 7월? 어머! 지진너스. 재밌다. 지금 4월이니까 일단 4월 달력 해놔야겠다. 자, 이렇게 4월. 이렇게 달력을 이 틈새가 잠깐만. 너네 다 내려가 다시. 여기 보면은 계란 없어졌어. 됐다. 계란 없어짐. 여기 틈새가 여기가 이렇게 있더라고. 이게 뭔가 했더니 이걸 여기다 꽂는 길이야. 아, 계란 나왔어. 저 종업원 왜 있는 거야, 그러면 대체? 이게 사이즈가 딱이네. 아, 달력을 뒤집어 버렸네. 이런 느낌이구나. 이렇게. 좀 아쉬운데? 일단 이거 이대로 부품 다 붙여가지고 얹어놓으면 끝이긴 해. 색칠하는 거랑 붙이는 거 말고는 없어. 아저씨는 이제 의미가 없네. 여기 사라 하나 놓고. 자, 면 푸기킴 돈코츠 라면 나왔습니다. 돼지 밥 하나 나왔습니다.
저 계란 추가했는데요? 아, 계란 이제 나왔습니다. 그리고 여기 보면 뭐 메뉴판 뭐 이런 거 있거든? 뭐 계산하는 거라든지 메뉴판 이런 거 있어. 지금 이거 말고는 없어. 그 다음에 여기 뒤에다가 배경지를 이렇게 하는 거지. 배경지 해가지고 색깔 칠해가지고 이렇게 하면은 라면 가게다. 그래서 이 느낌이 나온다는 거지. 이렇게. 오호. 근데 이거 칠하면은 한 세월 걸릴 것 같긴 한데. 보여줘? 묵직하다 그래도. 이거는 안 붙여도 되겠다. 얘도 가운데 구멍이 있어가지고 구멍 뭘로 뚫지? 아, 색칠해야겠다. 아니, 색칠이래. 이거 진짜 풀칠 하긴 해야겠다. 끔찍한데? 라면 이거 조각 날아간 거 나 다 찾아야 되잖아. 이거 라면 젓가락 이거를 끝까지 꽂으면은 얘 고정이 될 것 같아. 한번 해볼게. 씨발 라면 어디 갔어? 아니 나 다를까 쏟아불었다. 쏟아불었어. 라면 엎지름. 계란. 아님 라면님 계란 어디 갔어? 계란 없어졌어 진짜. 아, 계란 있다. 계란 찾았어. 아! 달력 쏟았지. 야, 아이씨 진짜 다 쏜데 다 쏟아 그냥 아주. 이렇게 되는구나. 이거 만들어 놓고 손 안 대야겠다. 이거 봐, 가게 부서지. 내부 사정으로 인해 닫습니다. 생각보다 재밌다. 근데 이런 거 만드는 거 오랜만이야. 너무 어린 시절로 되돌아간 것 같은 기분인데. 이라시아이마세. 라면 사라에 라면을 한번 꽂아볼게요. 딸깍. 누구 생일이니? 생일 축하 노래가 왜 나와? 생일 축하 음악이? Happy birthday to you. Happy birthday to you. 라멘. 자, 뚫은 접시를 이어볼게요. 이거 이렇게 똑 하면은 이어질 것 같아. 자, 머리카락. 라면 같은 거 먹을 때 라면 가게 보면은 머리끈 있잖아. 진짜 머리 꼭 묶어 먹어야 돼. 입에 자꾸 들어가 머리카락. 개빡치. 자, 이거 이렇게 넣으래. 쉽게 안 들어가. 들어가. 아.
오 들어가. 오 들어갔어. 그릇 같대 이제. 라면 먹다가 이 옆머리들이 가끔 이렇게 들어가. 근데 이 머리가 괜히 짧은 게 아니야. 내가 이 머리카락을 안 내더라도 먹다 보면 여기가 이렇게 잘려가지고 이 정도 길이감이 되더라고 항상 이 머리카락들이. 그리고 그런 거 면 같은 거 먹을 때 이렇게 머리카락 들어가잖아. 내 머리카락이 입안에 들어왔다는 것을 인지하는 순간 토가 쏠리기는 해 가끔. 그리고 가끔 여기까지 내려가기도 하고. 머리 관리를 잘 안 하고 음식을 먹을 때는 머리카락이 많이 실제로 끊기더라고. 그래서 머리끈이 있는 게 진짜 중요한 거예요. 오 됐어. 그 내 입에 머리카락이 들어와가지고 목구멍이랑 가끔 그 걸릴 때도 있어. 근데 그 헛구역질 하면서 빼지. 됐다! 아 봐봐 이거 귀엽지? 그릇임. 오 그럴싸해. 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 이거 치워. 계란 안 먹는다 그래 그냥. 계란 맛있는데. 혼자 오셨어요? 네 오늘 춥네요. 귀엽다. 너무 귀엽다. 이거 좀만 치우고 조세핀 한번 앉혀볼까? 아 이거 없다. 이거 너무 귀엽고 너무 귀엽고 나 조세핀 아직 안 나오니까 나 위에 옷 좀 갈아입고. 나와 얼른. 나와 주세요. 오빠 라면 사줄게. 자 조세핀 씨 오셨습니다. 귀여워 조세핀. 조세핀 여기 잠깐만 앉아봐. 엄마랑 라면 먹는 거야. 알았지? 조세핀. 새끼야. 아니 손님. 손님 어디 도망가세요? 손님 그쪽으로 가시면 안 돼요. 화장실 거기 아니에요. 손님 이쪽으로 살짝만. 그쪽 말고요. 네네 거기요. 주문하신 라면 나왔습니다. 아! 옷 뜯지 말고! 옷 뜯는 거. 손님 거기다 노상방뇨 하시면 안 돼요. 아유 이게 오자마자 행패를 부리네. 자 올라가봐. 넌 이제 갈 곳이 없다. 안돼. 오 좋댔다 얘들아. 키보드 뒤로 들어갔어. 오 나왔어. 새끼 이거 일로와 임마. 자 먹어봐. 꺼져 닌겐. 아 나와 다시. 들어가지마 빨리 나와. 밥 먹자. 사료 간식. 애가 좀 모자라 얘들아. 아직 말귀를 잘 못 알아먹어. 조세빈씨? 내 키보드를 지금 이렇게 세워놨거든. 이렇게 걸쳐가지고. 오 사라졌어. 야!
일로 와. 일로 와. 이거 뭐야? 이거 뭐야? 이거 뭐야? 일로 와. 루비. 아, 씨발 새끼. 아, 닫고 도망가, 얘들아. 딴애 조치를. 안 먹는다, 야. 별로 안 좋아하네. 아, 일로 와. 어떻게 안 나와. 일단 치우면서. 이 새끼가 어차피 도망가봤자 이 조그만한 집에서 숨을 데가 몇 군데 없기 때문에 큰 걱정은 안 해도 돼. 이제 전기가 통하고 있기 때문에 감전하지는 않을까 좀 걱정이긴 한데. 안녕, 안녕. 나오세요. 나오세요. 막 부스럭부스럭 하지. 빼꼼? 일로와. 어디까지 가는 거야, 이 새끼. 일로와. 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 일로 오세요. 아, 존내 말 안 듣네. 내가 조세핀 톱밥으로 내가 지금 바닥재를 바꿔줬거든. 지금 이제 냄새가 잘 나더라고. 주문하신 라면 나왔습니다, 손님. 좀 드셔보세요. 개새끼야. 도망가지 말라고. 드셔보세요. 맛 괜찮으세요? 오! 키보드 아무거나 밟지마. 찌기네. 맛찌기네. 이 집 잘하네. 귀엽지, 얘들아. 안녕. 아저씨들 안녕. 아, 귀여워. 아따 들어가라. 아, 진짜. 아니면 너무 너무 이게 지금 허접해가지고 마음에 안 든 걸 수도 있어. 방금 나 만들었어. 이거까지 색칠을 해야 되는데 너희가 좋아할지 모르겠어. 이런 느낌으로다가 이렇게 해가지고 붙여놓는가 봐. 준비가 너무 미비했다, 내가. 일단 빼놓읍시다. 잠깐만, 이거 뭐지? 남는 건가? 왜 하나가 남지? 아, 여기 뚫은 건가 보다. 여기, 그치? 이건가 보다. 라면 먹고 싶다. 하여간 이거 맛있더라, 얘들아. 현지 먹어본 사람들은 이거 비교할 수 있겠는데 나는 비교를 못하겠다. 근데 나는 맛있더라. 치우겠습니다. 제거. 재밌는데? 야, 우리 이런 거 가끔 만들어도 되겠다. 나 이렇게 손재주가 내가 좋을지 몰랐어.
청소를 했습니다. 누가 색칠 잘했어? 다른 사람 올린 거 있어? 너무 위야. 너무 아래야. 됐다. 재밌었고요. 내일은 나 내일 모레 얘들아 나 이직하려고 면접 봐야 되거든. 그래가지고 내일은 좀 쉬려고. 으이! 아무튼 완성. 다른 학교 이제 자리가 원래 내 모교 자리가 나왔더라고. 아, 녹화 끝! 재밌었습니다. 다음번에 시간 되면 색칠하는 것까지 해볼게요. 풀도 사오고.